긴 한파가 물러갔습니다. 이것은 오늘 부산의 모습입니다. 봄의 전령 홍매화가 화사하게 꽃망울을 터뜨렸는데요. 이번 주는 갈수록 봄 기운이 느껴지겠습니다. 내일 서울의 아침 최저 기온은 영하 2도로 평년 수준을 회복하겠고 주 후반에는 낮 최고 기온이 12도까지 올라 포근하겠습니다. 하지만 메마른 날씨 속에 산불이 급증하고 있습니다. 오늘 오후 경북 안동의 한 야산에서는 산불이 발생해 하얀 연기가 자욱하게 피어오르고 있습니다. 전국 대부분 지역에 산불 재난 국가 위기경보 주의 단계도 발령 중입니다. 내일부터는 강한 서풍을 일으키는 이른바 남고북저형 기압 배치가 예상됩니다. 남쪽 고기압은 시계 방향, 북쪽 저기압은 반시계 방향으로 회전하면서 태백 산맥을 넘어 더 건조하고 강한 서풍이 불겠습니다. 강원 산지는 내일과 모레 오후 사이 순간 시속 90km의 강풍이 예상되는데요. 화재 예방에 유의하셔야겠습니다. 내일 전국 하늘 가끔 구름이 많겠고 강원 내륙과 산지는 늦은 밤부터 비나 눈이 조금 내리겠습니다. 아침 최저 기온은 서울 영하 2도, 대구 영하 5도를 보이겠고요. 낮 최고 기온은 서울 7도, 부산 10도까지 오르겠습니다. 날씨였습니다.